โดยเฉพาะความเปียรในเรื่องของก๋านขจัดกิเลสอาสวะออกจากใจ๋ ก็ถือว่าเป๋นภารกิจหลักตี้สำคัญ ยิ่งถ้าเฮาเพียรพยายามตี้จะชำระก๋ายวาจ๋าใจ๋หื้อสะอาดบริสุทธิ์นักเต้าใด เฮาก็จะมีโอกาสได้หลุดป๊นจากก๋านเป๋นทาสของพญามารได้นักเต้าอั้น ฉะนั้นญาติโยมต้านสาธุชนตังหลาย เฮาต้านตังหลายก็จะต้องทุ่มเทชีวิตจิตใจ๋ในก๋านสั่งสมบุญบารมี มีความเพียรพยายามอย่างเต๋มตี้สุดก๋ำลัง ความเพียรใดตี้เป๋นไปเปื้อพระนิพพาน ความเพียรนั้นเป๋นยอดของความเพียรตังหลาย เพราะเป๋นสิ่งตี้ประเสริฐตี้นักปราชญ์บัณฑิตเปิ้นสรรเสริญ เพียรนี่มีสองอย่าง เพียรไปตางบ่ดีก็มี เพียรไปตางดีก็มี ความเพียรไปตางบ่ดีก็หมู่ตี้เปิ้นคิดค้นยาพิษสารเคมี คิดค้นวิธีตี้จะทำลายล้างกั๋นและกั๋น อันนี้ดักซุ่มในก๋านตี้จะทำลายคนอื่น ถามว่ามีความเพียรก่อ ก็มีความเพียรอะ ท่านผู้ฟังญาติโยม มีความเพียรในก๋านตี้จะทำบาป ดักสัตว์เนี่ย นั่งดักสัตว์ เกือบเกิ่งคืน นั่งรอได้ จะมาวัดนั่งไหว้นั่งภาวนา มอกเกิ่งชั่วโมงนี่ โอ้ เหมือนจะเป๋นจะต๋ายอะ ความเพียรต่างกั๋น แต่อย่างเฮาต้านตังหลายมีความเพียร ตื่นเจ๊ามาเปิดวิทยุฟังชั่วโมง 2 ชั่วโมง แม่แลงมาเปิดวิทยุฟัง นอนฟังหั้น จิตใจ๋จดจ่อ เกิดปีติ มีความเพียรปฏิบัติ อันนี้ก็ถือว่าเป๋นสิ่งสำคัญ เพียรตี้จะ ในเรื่องของก๋านตี้จะทำหื้อจิตใจ๋ของเฮาตั้งอยู่ในสิ่งตี้ดี ก็ถือว่าเป๋นส่วนนึ่งของลมหายใจ๋ไปเลย ถ้าเฮาจะป่อยตั๋วป่อยใจ๋ไปต๋ามกระแสโลกนี่มันก็เป๋นไปบ่ได้ เฮาจะต้องเป๋นแบบตี้ดี โดยตี้เฮาจะต้องกึ๊ดฝึกฝนตั๋วเก่าทุกรูปแบบอะ เหมือนก๋านเดินทางไก๋เนี่ย ท่านผู้ฟังญาติโยม ในขณะตี้เฮาตังหลายมาฟังวิทยุ ในขณะตี้เฮาตังหลายก่ำลังตื่นอยู่ ขณะตี้คนอื่นก่ำลังหลับใหล ก็ขอหื้อเฮาตื่นอยู่ บ่ใจ้ตื่นเฉพาะต๋า ก็คือใจ๋ของเฮา จิตใจ๋ของเฮาต้องตื่นฮู้ แล้วก็ลุกก้าวเดินต่อไป เมื่อมีคนเดินตวยเฮา เมื่อไปเถิงจุดหมายเรียบร้อย อันเนี้ยเฮาเถิงจะนึกเถิงว่า เออ บุญบารมีนั่นมันมีจริงๆ ส่วนความเปียรตี้ประกอบอาชีพธุรกิจก๋านงาน ก๋านศึกษาฮ่ำเฮียนก็เป๋นเพียงจ้วยเหลือตั๋วเอง หื้อดำรงชีวิตอยู่ได้สะดวกสบายเต้าอั้น เป๋นภารกิจตี้ติดข้องกับโลก เกี่ยวข้องกับรูปรสกลิ่นเสียงสัมผัส ธรรมารมณ์ บางครั้งก็สมใจ๋ บางครั้งก็บ่สมใจ๋ บางครั้งก็เนื่องจากว่า บางท่านยังมีสติปัญญาตี้บ่ได้เพียบพร้อมสมบูรณ์ ก็เอาความเพียรเหล่านั้นไปทุ่มเทกับสิ่งตี้บ่ใจ้สาระแก่นสารอะหยัง สิ่งตี้ได้มาก็กลับก๋ายเป๋นความตุ๊กข์ทรมานเกิดขึ้นกับตั๋วเก่า แต่ว่าก๋านมีความเปียรตี้จะขจัดกิเลสอาสวะออกจากใจ๋ ปฏิบัติด้วยก๋านหมั่นฝึกฝนหื้อสะอาดบริสุทธิ์ เฮาจะบ่มีกำว่าผิดหวัง เพราะเฮาบ่ได้หวังผิด เพียงแต่ว่าบางครั้งบางสิ่งบางอย่างจ๋ำเป๋นต้องใจ๊เวลา แล้วก็หื้อโอกาสกับใจ๋ของเฮา เพราะใจ๋ของเฮาดวงนี้ บางทีก็ฟุ้งซ่าน บางทีก็ล่องลอยไปสู่ภายนอก เป๋นอย่างอี้เป๋นเวลามาเมินแล้ว เถิงเวลาตี้เฮาจะต้องฝึก เถิงเวลาตี้เฮาจะต้องหยุดพ่อง เหมือนก๋านออกมาของตะวัน ตี้ก่ำลังออกจากขอบฟ้า ยามเจ๊า แสงเงินแสงทองตี๋นฟ้ายกน่ะ เฮาจะไปบังคับหื้อขึ้นโวยๆ เป๋นไปบ่ได้ ทุกสิ่งอย่างนี่เปิ้นมีความปอดี เปิ้นมีระยะเวลาอยู่ในตั๋วของเปิ้น ทุกสิ่งอย่างจะไปเร่งเร้าเป๋นไปบ่ได้ ฉะนั้น ผลของก๋านทำความเปียรเปื้อจะเผาผลาญกิเลสเนี่ย จะมีความสุขเป๋นอานิสงส์ อย่างตี้พุทธองค์ทรงตรัสว่า เป๋นผู้มีชีวิตตี้บ่ว่างเปล่าจากความดี เหมือนกับนางพหุปุตติกา เป๋นพระเถรี เป๋นผู้ตี้มีชีวิตบ่ประมาท ทำความเปียรจ๋นได้บรรลุธรรมเป๋นอรหันต์ เรื่องราวเป๋นอย่างใด เรื่องนี้เกิดขึ้นในสมัยพุทธกาล จะเล่าสู่ญาติโยมตังหลายได้ฟังว่า พระเถรีคนเนี้ย ท่านเนี้ย จื้อว่านางพหุปุตติกาเถรี เปิ้นเกยเป๋นเศรษฐินีมาก่อน แล้วก็มีลูกบ่าวเถิงเจ็ดคน ลูกสาวแถมเจ็ดคน อย่างละเจ็ด ลูกป้อจายเจ็ด ลูกแม่ญิงมีเจ็ด เมื่อลูกตังหลายใหญ่ขึ้นมา ต่างคนก็ต่างไปมีครอบครัว ต่อมาสามีของเธอได้เสียชีวิตไป เศรษฐินีคนนี้ก็แบ่งสมบัติตี้มีอยู่หื้อลูกตึงหมด คนละเต้าๆ กั๋น โดยตี้บ่เหลือไว้กับตั๋วเองเลย เพราะกึ๊ดว่าแม้แต่บ่มีสมบัติติดตั๋วสักชิ้น ลูกๆ ก็คงจะจ้วยกั๋นดูแลยามชรา เนื่องจากเธอบ่เกยสอนลูกๆ หื้อไปวัดฟังธรรม หรือว่าบ่สนใจ๋ในกำสอนตางพระพุทธศาสนา แล้วบ่ได้สอนหื้อลูกฮู้จักความกตัญญูต่อป้อต่อแม่อันใด ใหม่ๆ ลูกแต่ละคนก็จ้วยกั๋นฮับหน้าตี้เลี้ยงดูแม่คนละเดือนพ่อง 2 เดือนพ่อง เมินไปเมินไป ลูกแต่ละคนก็เมายุ่งกับก๋านงานกับธุรกิจก๋านงาน เอาไปเอามาก็บ่มีเวลาดูแลแม่เต๋มตี้ บางครั้งก็อู้บ่ม่วนหู กระทบกระเทียบ ว่า เออ เนี่ยหยังแม่บ่ไปอยู่บ้านปู๊นพ่อง ลูกมีตึงเจ็ดคน มาอยู่หยังก้าบ้านผม มาอยู่หยังก้าบ้านหนู ไปอยู่บ้านอ้ายพ่อง ไปอยู่บ้านน้องพ่องก้า เพราะสมบัติตี้แม่เอาหื้อนั้น หื้อเต้ากั๋นหมดบ่ใจ้ก้า ผู้เป๋นแม่ได้ฟังอย่างอั้นก็บ่ใค่ม่วนใจ๋ บ่ใค่ม่วนใจ๋ตี้ลูกมาว่าทำนองนี้ ก็แสดงว่าบ่อยากจะเลี้ยงดูต่อไป แม่ก็เลยต้องไปอาศัยกับลูกบ่าวคนตี้สองคนรอง เมื่อไปอยู่บ้านแหมหลังนึ่ง แรกๆ ก็ต้อนฮับอย่างดี เมินไปเมินไป ลูกใป๊ก็ดี ลูกเขยก็ดี ก็อู้บ่ม่วนแถมอะ มีเจตนาหื้อแม่บ่สบายใจ๋ ไปบ่ปอก็บ่ใค่ดูแลเอาใจ๋ใส่ เมื่ออดบ่ไหวก็ลาลูกคนนี้ไปอยู่บ้านหลังอื่นแถม บ่ว่าจะไปอาศัยลูกคนใดก็ต๋าม ใหม่ๆ ก็ดี เมินไปก็ได้ยินกำตี้แสลงใจ๋ ต๋ำใจ๋ เออ แม่ก็แบ่งสมบัติหื้อลูกแต่ละคนเต้ากั๋น ควรจะไปอยู่บ้านหลังอื่นพ่อง เพราะลูกก็มีหน้าตี้ก๋านงานต้องฮับผิดชอบ เศรษฐีนีท่านนี้หันว่าบ่มีลูกคนไหนตี้จะเปิ้งอาศัยได้ หรือแม้แต่อยู่ตวยกั๋น ก็เหมือนจะเป๋นภาระของลูก เมื่อลูกแต่ละคนบ่เต๋มใจ๋ตี้จะปรนนิบัติดูแลแม่ เธอก็นึกเถิงพระพุทธเจ้า เพราะฮู้ว่าพุทธองค์เป๋นผู้ตี้มีมหากรุณาต่อสรรพสัตว์ตังหลาย เป๋นตี้เปิ้งของคนยาก ก็เลยตัดสินใจ๋ไปขอบวชเป๋นภิกษุณีในพระพุทธศาสนา เมื่อได้ฮับอนุญาตหื้อบวชเป๋นภิกษุณี เธอก็มาผ่อประวัติชีวิตตั๋วเองตี้ผ่านมาได้ทำความดีอะหยังไว้พ่อง เปื้อหื้อตั๋วเองได้ปลื้มอกปลื้มใจ๋พ่อง เออ นึกก็บ่ออก บ่ได้หันอะหยังตี้จะนำความปลื้มปีติมาหื้อเลย ตั๋วเองสามารถเลี้ยงดูลูกตึง 14 คน จ๋นใหญ่มีครอบครัวกั๋นหมด แต่ลูกตึงหมดนี่บ่มีใผสามารถเลี้ยงดูแลแม่คนเดียวได้ ก็เลยกึ๊ดว่า เออ ปัจฉิมวัยก็คือสุดท้ายของชีวิต ได้มาปบแสงสว่าง คือได้มีโอกาสอันดีได้บวชเป๋นภิกษุณีในพุทธศาสนา เธอจะบ่ประมาท เฮ่งทำความเพียรหื้อเต๋มตี้ จะได้บ่ได้ฮับกำตำหนิ จะได้บ่ถูกตำหนิยามแก่ ว่าบอกว่ามาบวชเปื้อจะเปิ้งพระศาสนาเต้าอั้น ก็เลยตั้งใจ๋ตี้จะปฏิบัติธรรมหื้อบรรลุมรรคผล เมื่อกึ๊ดได้อย่างอั้นแล้ว หลังจากตี้ปัดกวาดทำความสะอาดเสนาสนะ ทำวัตรปฏิบัติดูแล แล้วก็ตั้งใจ๋ทำสมาธิภาวนา ทำไปบ่ขาดแม้แต่วันเดียว แล้วเธอก็สลัดเรื่องราวตังโลกตึงหมดไป มุ่งใจ๋ ตั้งใจ๋ในก๋านปฏิบัติแน่วแน่บ่วอกแวก มีอยู่คืนนึ่งท่านผู้ฟัง นางภิกษุณีนี่ตั้งใจ๋ว่าจะทำสมาธิจ๋นเต๊าแจ้ง ก็คือว่าตัดสินใจ๋ว่าคืนนี้จะบ่นอนกั๋นละ บังเอิญเป๋นเดือนดับ เป๋นเดือนแฮม เป๋นคืนเดือนมืด ภิกษุณีนี่ก็ผ่อบ่หันอะหยัง จะเดินจงกรมก็ลำบากเหลือเกิน ในคืนนั้นภิกษุณีนี่ก็เอามือกำเสาไม้ต้นนึ่ง เตียวเวียนเตียวแหวดไปเปื้อจะเดินจงกรม ขณะตี้เดินจงกรมก็เปื้อจะหื้อแก้ง่วง ก็เอามือกำเสาไม้ไปตวย เพราะกั๋วว่าหัวจะไปต๋ำใส่อย่างอื่น ก็บ่อั้นก็จะต้าวหกล้มไปกา เพราะว่านางภิกษุณีนี่ก็ชราเต๋มที จะเตียวจะเดินเหินอะหยังเหมือนคนหนุ่มคนสาวก็บ่ได้ เดินจงกรมไปก็นึกเถิงกำสอนพุทธเจ้าไปตวย แล้วก็พยายามประคับประคองใจ๋หื้อหยุดนิ่ง ตังนอกเคลื่อนไหว ตังในหยุดนิ่ง ในขณะตี้ใจ๋ของนางภิกษุณีหยุดนิ่ง พระองค์ พระสัมมาสัมพุทธเจ้าพระองค์ประทับอยู่ตี้คันธกุฏี ได้หันความตั้งใจ๋ของนางภิกษุณี พระองค์ก็แผ่รัศมีออกไป เสมือนว่าไปนั่งประทับอยู่ต่อหน้า พระองค์ตรัสเตสนาว่า ผู้ใดบ่หันธรรมอันยอดเยี่ยม พึงเป๋นอยู่ 100 ปี๋ ความเป๋นอยู่วันเดียวของผู้หันธรรมอันยอดเยี่ยมประเสริฐกว่าความเป๋นอยู่ของผู้นั้น หมายความว่า คนเฮาจะมีอายุ 100 ปี๋ แต่บ่ได้ฮู้หันธรรมอะหยัง เปล่าประโยชน์ ต่างจากผู้ตี้มีความเป๋นอยู่เพียงวันเดียว แต่ฮู้ธรรมอันประเสริฐ นางภิกษุณีนี่ก็ป่อยใจ๋ไปต๋ามกระแสธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้า พิจารณาต๋ามตี้พระองค์แสดงแล้วก็ดำเนินจิตเข้าไป ในตี้สุดก็บรรลุอรหันต์ หมดความอาลัยในโลก เข้าเถิงฝั่ง มีนิพพานเป๋นอารมณ์ ท่านผู้ฟังญาติโยมตังหลาย อันนี้เป๋นเพียงตั๋วอย่างของผู้ตี้ตั้งอยู่ในความประมาทในชีวิต ผลของความเปียร ผลของความเปียรในก๋านฝึกฝน ได้ฮับผลคือความสุข ฉะนั้นท่านผู้ฟังก็ควรจะดำเนินต๋ามปฏิปทาของนางภิกษุณี วันเวลาตี้ผ่านไปก็หื้อความสำคัญกับภารกิจหน้าตี้ แล้วก็จิตใจ๋ไปพร้อมกั๋น ตังโลกก็ทำงานอย่างสุจริต บ่ประกอบมิจฉาวณิชชา คืออาชีพตี้เบียดเบียนผู้อื่น ทำตั๋วเองเดือดร้อน บ่เป๋นคนเกียจคร้านในก๋านงาน บ่เอารัดเอาเปรียบใผ แสวงหาสมบัติอันใดตี้จะเอามาหล่อเลี้ยงครอบครัว ก็หื้อเป๋นไปในตางบุญ เป๋นไปในตางธรรม มุ่งมั่นในก๋านสั่งสม ชำระก๋ายวาจาใจ๋หื้อสะอาดบริสุทธิ์เป๋นประจ๋ำ โดยเฉพาะช่วงใก้สิ้นปี๋นี้ เดือนนี้เดือนพฤศจิกายน เดือนหน้าก็เดือนธันวาคม เหลือเวลาแถมประมาณเดือนป๋าย ปี๋ 63 ก็จะจากเฮาไป เฮาจะเอาหยังเป๋นของขวัญอันล้ำก้าหื้อกับตั๋วเก่า มากกว่าสิ่งของอย่างอื่น นั่นคือก๋านตั้งใจ๋ปฏิบัติ อยู่ในความเปียร เริ่มต้นกั๋นตั้งแต่บ่าเดี่ยวนี้เลย เฮาตั้งใจ๋อย่างใด เบื้องต้น ต้นปี๋เฮาอู้กับตั๋วเก่าอย่างใด เฮาก็ต้องทำหื้อสม่ำเสมอ ก๋านเดินทางในสังสารวัฏนี่เป๋นก๋านเดินทางตี้ยาวไก๋ ยากตี้จะเซาะหาเบื้องต้นท่ามก๋างเบื้องป๋ายได้ บ่ฮู้ว่าเดินทางมาเถิงจุดนี้อย่างใด จุดไหนแล้ว ใก้จะเถิงจุดหมายป๋ายตางแล้วกา อย่างเฮาเดินทางแต่ละวันเฮายังฮู้ ใก้จะเถิงบ้านละ ค้างแหม 3 กิโล ค้างแหม 2 กิโล แต่วัฏสงสารนี่เฮาบ่ฮู้ว่าป๋ายตางเป๋นอย่างใด ก็บ่มีใผฮู้ เปิ้นใจ๊กำว่าเวียนวน คือวัฏฏะสังสารวัฏ คือก๋านเวียนว่ายเวียนวน เพราะบ่ฮู้ว่าจะไปสิ้นสุดตั๊ดใด เกิดแล้วก็ต๋าย ต๋ายแล้วก็เกิด วนเวียนกั๋นอยู่อย่างนี้ นับภพนับจาติบ่ถ้วน ตี้เป๋นอย่างอี้ก็เพราะว่าชีวิตเฮายังบ่มีตี้เปิ้ง ยังบ่มีตี้เกาะตี้แต๊จริง แล้วก็บ่มีหลักของชีวิต จะต้องลอยเคว้งคว้างอยู่ก๋างทะเลตุ๊กข์ ผ่อหาฝั่งบ่ปะ แต่ถ้าใผเข้าเถิงธรรมะ มีองค์พระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า รัตนตรัยเป๋นตี้เปิ้ง เฮาจะมีความอุ่นใจ๋ มีตี้ยึดตี้เกาะ บ่ต้องไปเสียเวลากับเรื่องไร้สาระ และเฮาจะหาจุดหมายป๋ายตางของชีวิตเฮาปะ สังขารร่างก๋ายตี้เฮาอาศัยเนี่ย เฮาอาศัยเปื้อใจ๊สร้างบารมีในโลกนี้ ตี้ประกอบไปด้วยมหาภูตรูป คือรูปใหญ่มีสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม ธาตุตึงสี่ตี้ก่อเกิดเป๋นรูปก๋าย แล้วก็มีอากาศธาตุ เยียะหื้อสามารถหายใจ๋ได้ เคลื่อนไหวได้ มีวิญญาณธาตุ เยียะหื้อสามารถฮับฮู้ฮับซาบความฮู้สึกนึกกึ๊ด สำหรับธาตุดินตี้มีอยู่ในตั๋วเฮาเนี่ย มีลักษณะข้นแข็ง เป๋นของหยาบ ตี้สามารถผ่อหันด้วยต๋าเนื้อ บ่ว่าจะเป๋นผม ขน เล็บ ฟัน หนัง เอ็น เนื้อ กระดูก เยื่อในกระดูก ม้าม หัวใจ๋ ตับ กระเพาะอาหาร ลำไส้ใหญ่ ลำไส้น้อย อาหารใหม่ อาหารเก่า สิ่งเหล่านี้เปิ้นฮ้องว่าเป๋นปฐวีธาตุ คือธาตุดิน อาโปธาตุ มีลักษณะเป๋นของเหลว ตี้เอิบอาบร่างก๋ายของเฮา แทรกซึมไปทั่วร่างก๋าย ก็ได้แก่น้ำดี เสมหะ น้ำเลาะ น้ำเหลือง น้ำหนอง เหงื่อ น้ำมันข้น น้ำต๋า น้ำลาย น้ำมูก ไขข้อ น้ำมูตร หมู่นี้เป๋นต้น ส่วนเตโชธาตุก็ได้แก่ความฮ้อน ความอบอุ่นของร่างก๋าย ตี้เผาผลาญอาหาร อุณหภูมิของเฮาในต๊องเฮานี่มีไฟเหมือนกั๋น อาหารตี้เฮากิ๋นลงไปโดนไฟเผา ความฮ้อนในร่างก๋ายเผาผลาญอาหารตี้เฮารับประทานลงไปก็ย่อยสลายไป เวลาเฮาหนาว ร่างก๋ายก็ปรับอุณหภูมิอุ่น สังเกตเวลาหนาวนักๆ นี่ อายจะออกปาก เหมือนเฮาสูบบุหรี่ ประก๋านสุดท้ายวาโยธาตุ อันนี้อาศัยก๋านปั๊ดไปปั๊ดมาได้ ลมเบื้องบน ลมเบื้องต่ำ ลมเบื้องล่าง ลมหายใจ๋เข้าออก อย่างหมู่เนี่ย เอะเอะหาวหาว ลมแปรปรวน บางทีลมออกหู ลมออกต๋า อันนี้ฮ้องว่าวาโยธาตุ ตี้ว่ามานี้เป๋นลักษณะของก๋านทำงานของมหาภูตรูป รูปสี่ รูปทั้งสี่ ตี้ทำหน้าตี้ประคับประคองสังขารร่างก๋ายของเฮาหื้อดำรงอยู่ได้ นอกจากนี้ก็ยังมีอากาศธาตุตี้อยู่ระหว่างธาตุต่างๆ แทรกไปต๋ามธาตุต่างๆ ระหว่างแต่ละธาตุละธาตุก็มีอากาศธาตุแทรกซึมเข้าไป วิญญาณธาตุมีลักษณะตี้ฮู้อารมณ์ ถ้าธาตุหมู่นี้บ่สมดุลกั๋น ขันธ์ห้าของเฮาเป๋นว่าอยู่บ่ได้ บ่เป๋นนึ่งก็เป๋นนึ่ง เมื่อบ่สามารถรวมกั๋นได้ สุดท้ายก็แตกสลาย เนี่ย ญาติโยม นั้นเป๋นความจริงของมนุษย์เฮา มันมีลักษณะอย่างอี้ นะ ขันธ์ห้าคือสังขารร่างก๋ายของเฮานั่นเนาะ ในภาษาพระเปิ้นก็ว่าเป๋นรูปกับนาม ส่วนตี้เป๋นรูปคือดินน้ำไฟลม ตี้มาประชุมรวมกั๋น เป๋นธาตุขันธ์ เป๋นร่างก๋ายของเฮา เป๋นก้อนตุ๊กข์ตั๋วนี้ ภาษาบาลีเปิ้นใจ๊กำว่า รูปลักขณัง คือลักษณะตี้มันจะต้องเสื่อมไปต๋ามกาลเวลา แน่นอน เสื่อมแน่นอน จากปี๋นี้ปี๋หน้า อีก 5-6 ปี๋ต่อไป เสื่อมแน่นอน บ่มีอะหยังตี้จะจีรังยั่งยืน ในรูปของเฮานี่เสื่อมหมด ท่านผู้ฟัง ธาตุตึงสี่เนี่ยมีเสื่อม นะ มันบ่เหมือนเก่า ไปต๋ามกาลเวลา ส่วนนามคือความฮู้สึก บ่ว่าตุ๊กข์สุข หรือว่าบ่ตุ๊กข์บ่สุข นะ ตี้เกิดขึ้น บ่สุขบ่ตุ๊กข์หมู่เนี้ย ความฮู้สึกหมู่เนี้ย เปิ้นฮ้องว่าเวทนา มีลักษณะเสวยอารมณ์ ความจ๋ำได้หมายฮู้ จ๋ำรูป จ๋ำรส จ๋ำกลิ่น เสียง สัมผัส ธรรมารมณ์ตี้เกิดขึ้นตางใจ๋ อันนี้เปิ้นฮ้องว่าสัญญา ก็ยังมีเรื่องราวตี้น่าสนใจ๋จะมาเล่าหื้อญาติโยมฟังแถมต่อไป แต่เหลียวผ่อเวลาแล้ว ขณะนี้ก็บ่าย 3 โมงกับ 40 นาที ท่านผู้ฟังญาติโยมท่านตังหลาย ก็ขออนุโมทนากับทุกท่าน ตี้ได้ติดต๋ามฮับฟัง แหม 10 นาทีก็จะได้ฟังญาติโยมผ่อเนาะ ยังติดต๋ามฟังกั๋นอยู่กะ หายไปเกือบเกิ่งเดือนนี่ ทุกสถานีไปเลยเนาะ โดยเฉพาะสถานีตี้ญาติโยมจั้งบ่นหาเนี่ย ห้วยตองสักเนี่ย ได้ยินตลอดทั้งวันแล้วก็ เดือนหน้าปู๊นก่อนเน่อ จะปรับผังรายก๋าน มีรายก๋านภาคก๋างวันมาเพิ่มเติม แต่ช่วงระยะเวลาตี้ผ่านมาก็ฮับสัญญาณตี้ฝายหินตลอดทั้งวัน ฮับสัญญาณตี้เมืองฝางพ่อง ตี้ฝายหินพ่อง แต่ก็เดือนหน้าเดือนธันวานี่ก็ตาง 98.75 ก็จะมีผังรายก๋านภาคก๋างวันตวยพ่อง โดยเฉพาะรายก๋านเมื่องายก็ดี เมื่อแลงก็ดี เนี่ย หื้อญาติโยมได้ฮับฟังรายก๋านต่างๆ ตี้เป๋นสาระ เป๋นสาระบันเทิงพ่องอี้นะ 0998366322 งานวันตี้ 11 พฤศจิกาตี้ดอยนางแก้วนี่ก็เลื่อนไปก่อนเน่อ เลื่อนแต่ไม่เลิก จ๋ำไว้ก่อนเนาะ เลื่อนไปก่อนแต่ไม่เลิก หมายความว่าเลื่อนก่อน เพราะว่าระบบเอกสารราชก๋านมันก็ เฮาจะได้ดังใจ๋หมดก็คงบ่ได้ดังใจ๋ ก็ป่อยไปต๋ามก๋าลเวลา เถิงเวลาได้ตึงได้ แต่เฮาบ่เลิกความตั้งใจ๋ แต่เลื่อนไปก่อน เฮาก็เปลี่ยนเป๋นว่าวางศิลาฤกษ์ตี้วัดกิ่วแลน้อยนี่เหียเน่อ วันตี้ 11 พฤศจิกา กิ่วแลน้อยสันป่าตอง อันนี้เจดีย์พระธาตุลำปางหลวงจ๋ำลอง ตี้วัดกิ่วแลน้อย ก็ฝากเจิญจวนญาติโยมตังหลายตวย เอ้า เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากตังใด ป่าแดดดอนจอยเจ้า ป่าแดด อ๋อ ได้ยินชัดเนาะแม่เนาะ เจ้า ได้ยินชัดเจน 104 เจ้า แม่นวลนะเจ้า แม่นวล เจ้า อันนี้เมื่อคืนนี้จะได้ยินกั๋นละ เจ้า 104 เจ้า เมื่อคืนก็บึดก็ลองฟัง 101.75 101 ก็เจ้า เออ ตี้น่านฟ้านี่ก็ 2 ทุ่ม 10 เถิง 4 ทุ่ม 2 ทุ่มเลยเจ้า 2 ทุ่ม 10 แม่ เจ้า เจ้า 2 ทุ่ม 10 เถิง 4 ทุ่มทุกวัน อ๋อ เจ้า เริ่มตั้งแต่ตะวามาแล้วเหรอ เจ้า เจ้า อ๋อ เจ้า ดีเจ้า ดี โมทนา เจ้า แม่นวล ป่าแดดดอนใจ ป่าแดดดอนใจ เจริญปอน เอาไหว้สาครับผม อ้าว น้องเบล ครับ ตะวานี่ได้ยินเสียงพระครู อู้กับพระครูสุจิตานุรักษ์อยู่เนาะ ว่า เออ นั่นกะ ว่าโทร เปิ้นไปอย่างกะ เออ ไปโทรหาเปิ้น ตะวาผมฟัง 104 อ๋อ รายการประทีปส่องธรรม อ๋อ ก่ำลังจัดรายการอยู่นะ เออ ได้ยินเสียงพระครูอยู่ อ๋อ พระครูโทรออกหน้าไมค์แล้วบอก เออ พระครูอภิวัฒน์ เนี่ย ได้ยินเสียงพระครูอู้กับท่านพระครูสุจิตานุรักษ์ เพราะว่าเปิ้นก่ำลังจะทำน้ำมนต์เนี่ย เออ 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 อ๋อ ก่ำลังทำน้ำมนต์ นั่น คืออัน คนตี้โทรมาตี้แม่โจ้ เปิ้นว่าได้ขวดเดียวอยู่ ก็เปิ้นถ่ายทอดทุกวันครับ ตั้งแต่ 7 โมงเกิ่งถึง 8 โมง โมทนาเน่อ เอาไหว้สาครับผม สาธุ อ้าว เจริญปอน ไหว้สาครับ ท่านพระครู จากตังใด หนองจ้อมกะ ครับผม ป้ออนุวัฒน์ หนองจ้อม ง่อมหาพระครูจังเน่อ เออ ง่อมกะ ง่อมเหมือนกั๋น ง่อมหามิก ฟังลุงย้องกับม่วนไปอย่างนึ่ง หาไมค์ เออ เออ ง่อมหาศรัทธา เดี๋ยวนี้ได้ยินชัดดีเนาะ ชัดเจนดีครับ นึกว่าเงี้ยหนีละ 104 ไปเลย โอ้ ว่า ก็ตึงบอกแล้วเนาะว่า ตั้ง 15 ตุลามานี่จะบ่ได้อยู่เน่อ อย่า ครับ จะบ่สม่ำเสมอนะ อย่า เนาะ ครับผม ฟังอยู่ตลอด ลุงย้องกับฟัง เออ โอ้ ดีละกา ครับผม สาธุ เดี๋ยวไป สายต่อไป เจริญปอน นมัสการเจ้า ท่านพระครู โทรจากตังใด สันทราย สังกะยอมเจ้า เออ ตี้มาวันนั้นน่ะเนาะ กฐินได้เต้าใดบ่ฮู้ ต้านพระครูเจ้า กล่าวไม่ได้ในที่นี้ อ๋อ เออ สาธุเจ้า เจ้า ฟังอยู่นะเจ้า อ๋อ ฟังอยู่ สังขยอมเนาะ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า โอ้ ยินดีเน่อ เจ้า นมัสก๋าน สาธุ 0998366322 อ้าว มีเข้ามาแถม ใผจะอู้จะจ๋าก็ขอเจริญปอนเข้ามา แจ้งผลก๋านฮับฟัง จะอู้จะจ๋า 98.75 ใผตี้ฟังอยู่ก็กดมา แล้วก็เรียกร้องว่า โอ้ วิทยุบ่ดัง วิทยุบ่ดัง ดังก็บ่ดัง ชัดบ่ชัดก็โทรบอกก่ะเนาะ ช่างเทคนิคเปิ้นก็เฝ้าฟังหั้นอยู่ เปิ้นจะได้แก้ไขหื้อ แล้วหมู่เฮามาดักปิ้งแล้วก็ไปฮู้ว่าใผฟัง อันนี้อู้เฉพาะตี้ 98.75 นี่นะ 104 นี่เปิ้นมีปัญหา เมืองฝางก็บ่มีปัญหา บ้านทุ่งเรดิโอก็มีปัญหา แม่แจ่มตวยเนาะ ก็มีปัญหา เจริญปอน กราบไหว้สาครับ ท่านพระครู เอ้า ป้อน้อย ป้อน้อย ครับผม ป้อน้อยบุญปัน มโนคร โอ้ พระครูครับ ผมหันตวยนึ่ง ถ้าจะจัดรายก๋านของเมื่อวานนี้ตวยนะ เออ แต่ว่าบ่ได้เชื่อมกั๋นเลย เพราะว่าเฉพาะ โอ้ แบบ จะมาเถิงเมืองฝาง ไปเถิงจะใด มีก้าตังเพตะอากะ โอ้ บ่ได้ฟังละ ได้ฟัง เมืองฝางเปิ้นก็มีของเปิ้นนะกะ ครับ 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 ก็เฮาก็เอาสามเวลานี่ก็ปอ คงจะได้ผ่านมาให้ เออ เอาสามเวลานี่ก่อนเนาะ ป้อน้อย ครับผม ครับผม เจ๊ามืด แม่แลง แล้วก็มาค่ำ 2 ทุ่มนี่ก็ โอ้ เต้าอี้ก็เหลือเฟือละ ครับ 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 เมื่อวานนี่มันเป๋น ครับ ก๋ำลังใจ๋นะพระครูอยู่เน่อ เมื่อวานนี่เปิ้นจะเป๋นเพลงเป๋นหยังของน้อยของหนานหยังปู๊น ครับ เออ เป๋นเพลงเป๋นภาคบันเทิง เมื่อวานน่ะ อ๋อ สาระบันเทิง ครับผม ครับผม เป๋นข่าวเป๋นหยังพ่องเนี่ย ใจ้เป๋นธรรมะลอ คือเป๋นวิทยุตี้เป๋นชุมชนอะ มันจะมีก้าธรรมะล้วนๆ มีรายก๋านอื่นตวย 0998366322 เจริญปอน กราบไหว้สาเจ้า จากตังใด จากแม่ฮ้อยเงินเจ้า อ๋อ แม่ฮ้อยเงินหยัง แม่ฮ้อยเงินเหนือ แม่ฮ้อยเงินใต้ แม่ฮ้อยเงินใต้เจ้า แม่ฮ้อยเงินใต้ ฟังชัดดีกา เจ้า อนุโมทนาเน่อ เจ้า สาธุ สาธุ แม่ฮ้อยเงิน สาธุ อ้าว เจริญปอน ติดแล้ว อ้าว สายใหม่มาแตนเลย 0998366322 สายตี้โทรบ่ติด แล้วก็โทรบ่ตันก็จะมีข้อความพ่องอี้นะ บางทีก็ข้อความ หมายเลขที่คุณเรียกไม่สามารถติดต่อได้ ก็จะไปเกียดเตื้อ อาตมาก็บ่ฮู้เบอร์ใผเป๋นเบอร์ใผ ตั๋วเลขนี่นะ บ่จ๋ำ แล้วก็บ่มีก๋านเมมจื้อโยมตวย อ่ะ เจริญพร เจริญพร ไหว้สาเจ้า โทรจากตังใด จากเมืองฝางเจ้า อ้าว เมืองฝางมาแล้ว ลาดสันป่าแดงนี่ ค่ะ สันป่าแดงเมืองฝาง ฟังชัดดีกา เจ้า โมทนา เจ้า บ่ตันเมืองฝางแหมแล้ว เวียงหนองล่อง บ้านโฮ่ง จอมตอง ได้ยินกำ ได้ยิน บอกกำกา รายงานกำกา ก็ได้ปิดแหมเป๋นเดือนปู๊นนะ ถ้าบ่ดักปิ้งอย่างนี้นะ ถ้าบ่ได้ยินก็เดือดร้อนหา เนี่ย ได้ยินแล้ว ถ้าบ่ได้ยินกา ชัดกำชัด ดังเหลือเก่าก็ว่าบ่ดังจะใด โทรบอกหื้อกำ เทียบกับอันเดิมก่อนปรับปรุงอะ เจริญปอน ไหว้ สาเจ้า ต้านพระครู จากตี้ไหน จากหนองบัวชลการเจ้า ก๋านหนองบัวปู้นหำละ เจ้า หนองบัว ชัดเจนดีนะเจ้า เมืองฝางก้า หนองบัวก้า มันเนี่ยเปิ้นมาแฮงลอ โทรติด เจ้า ปุ๊บปุ๊บเลย เจริญปอน เจ้า จากตางใด โอ้ วันนี้ก๋านสันทรายเนอะ สันทรายหลวงนะ อันเดี๋ยวนี้หยัง อันเดี๋ยวนี้อยู่ตี้ไหน เจ้า อ๋อ ก็ตุ๊ลุงก็เทศน์ก็ม่วนตะคืน ฟังตุ๊ลุงแก้วอยู่ ลุงเทศน์ตะคืนเนาะ ตะคืนนี่ม่อนจอมพอกะ อ๋อ อันนี้สันทรายกะ เจ้า แม่บอบอน่ะจ้ะ อ๋อ สันทรายหลวงกะ เรียนตุ๊ลุงน่ะ อ๋อ ว่าอันวันตี้ 11 ตี้ไหน สันป่าตองนี่กะ วัดกิ่วแลน้อย บ้านแม่ เอา มันจะใก้เหรอ วัดท่านพระครูก่อ เออ ก็ใก้กะ ของเฮาแม่จอมตองไปเหรอ กิ่วแลก็เข้าเนี่ยกะ เคี้ยวเข้าตี้อัน เลยแยกหนองตองมาหน้อยก็เลี้ยวขวาขึ้นไป อ๋อ ถ้าเฮาลุกคันคลองมาก็น้ำบ่อหลวงเลี้ยวซ้ายหั้นน่ะกะ อ๋อ อีกส่วนคนเฮา เออ วันตี้ 11 พฤศจิกา ดอนนางแก้วเปิ้นเลื่อนไปก่อน เลื่อนแต่ยังไม่เลิก อ๋อ เออ เออ เลื่อนแต่บ่เลิกเนาะ ต้องมีของมันสักวันนึ่ง เออ นั่นกะ โมทนา เพราะว่าอันติดระบบเอกสารเนาะ เพราะว่าเป๋นตี้อุทยานก็ต้องขออนุญาตต๋ามกำหนดก๋านต่างๆ เนาะ กำหนดก๋านอะหยังต่างๆ รายละเอียดมันนัก ท่านผู้ฟัง เขตอุทยานนี่ โอ้ บ่แต๊บ่ฮ้ายบ่ดี คือว่าเอาเห็ดกับหน่อนี่มันยังเดือดร้อนกั๋น อันนี้เฮาจะไปแป๋งธาตุตึงสององค์ก็ เฮาก็จะต้องไปต๋ามกระบวนก๋านต๋ามราชก๋านหื้อถูกขั้นต๋อนเปิ้น เข้าต๋ามตรอกออกต๋ามประตู จะได้ทำอะหยัง จะพละก๋านมันจะเดือดร้อนเมื่อลูน 0998366322 อ้าว มีก็เข้ามา ตัดว่างก็ว่างแต๊เนาะ โอ้ มีไหนม่น หมู่จอมตอง หึ จอมตอง เวียงหนองล่อง บ้านโฮ่งเนี่ย มีไหนม่น หึ ก็ว่าบ่ได้ยิน ได้ยินแล้วโทรบ่ตันก็ว่าใด เออ ก็หาเปิดได้ 2 วันนี่เนาะ เปิ้นยังบ่ฮู้กั๋นหมดเตื้ออีก เจริญปอน ไหว้สาเจ้า จากตี้ไหน อ๋อ จากบ้านห้วยบ่อทอง ดอยสะเก็ดเจ้า ห้วยบ่อทอง เจ้า ดอยสะเก็ด เออ เจ้า ฟังชัดเจนดีเนาะ ฟังอยู่เน่อ ฟังคลื่นไหน อ๋อ คลื่น 104 นะเจ้า 104 โมทนา กลุ่มตี้ฟังบ้านทุ่งเรดิโอนี่ก็มีก่อ น้ำบ่อหลวง บ้านแม่ สันป่าตอง ตุ้งสะโตก บ้านก๋าง หยังหมู่นี่ ก็ว่าอันฟังคนอื่นเปิ้นโทรนะ นี่ อาจจะเป๋นหัวฟังก้าคนอื่นโทรก้า สถานีเปิ้นตั้งใจ๋ฮับเวลาแล้ว เฮาบ่ฮู้ว่าใผฟังสถานีใดพ่อง เปิ้นอุตส่าห์สละเวลาหื้อ เออ